점점 점령 싸울 줄 아는 것과 사수할 줄 아는 건 다르지 도움말! 저쪽은 B가 점을 차지했다. A가 점을 점령했다. 점점 어드밴티지를 얻었다. 이 거점을 빼앗겼다. 이 거점을 점령했다. 거점 어드벤티지를 얻었다. 이 거점을 점령했다. 파워플레이드, 그대로 밀어붙여. 이 거점을 빼앗겼다. 이제 그만. 한정을 내리겠다. 훌륭한 승리를 거듭시. 거점을 점령하고 대상을 제거했군. 아주 잘했어. 강아지에서 강아지에서 요. 감사합니다.